정확한 정치 뉴스를 원하신다면 팩트로 조진다. 이 팩트입니다. 국민의힘 내부 갈등 얼마나 심각한지 아세요? 한동훈 전 대표가 김문수 후보를 지원하며 이준석 후보와의 단일화 논의에 대해 노골적인 불만을 드러냈습니다. 친윤계가 단일화를 구실로 권력 거래를 시도한다며 정면으로 비판했는데요. 특히 윤석열 전 대통령과의 단절이 필요하다고 강조하며 친윤 세력의 정리를 주장했습니다. 같은 시기 국민의힘 내부 단체 대화방에선 권성동 원내대표의 사퇴를 요구하는 목소리도 커지고 있습니다. 당권 거래 논란에 김문수 후보 측도 곤혹스러운 분위기입니다. 민주당은 국민의힘은 반성보다 권력 다툼에 몰두하고 있다고 지적했고, 개혁신당도 대선도 치르기 전부터 당권 갈등이라며 비판했습니다. 계속되는 내부 분열, 선거에 어떤 영향을 미칠까요? 당신의 생각은 어떤가요? 댓글로 공유해주세요.